హాయ్ ఫ్రెండ్స్, ఈరోజు కొబ్బరికాయ తెచ్చాను. దాంట్లో బెల్లం పెట్టి కలుద్దామని. అలాగే దానికి ఒక చిన్న హోల్ పెట్టి అందులో బెల్లం వేసి మొత్తం అంతా లోపల పెట్టాను బెల్లం. దాన్ని పొయ్యి మీద పెట్టి కాల్చాను. అదే పొయ్యి అంటే మన రెడీమేడ్ పొయ్యి. కాలిన తర్వాత అది ఇలా ఉంది. స్మెల్ అయితే సూపర్ వచ్చింది అందులో నుండి. దాని తర్వాత కట్ చేసి టేస్ట్ చూశాను. ఏదో యావరేజ్గా ఉంది.